치킨 튀김옷이 눅눅해지는 주된 이유는 기름 온도, 튀김 시간, 그리고 기름 제거 과정에 있습니다. 기름 온도가 너무 낮으면 치킨이 기름을 과도하게 흡수해 눅눅해지고, 반대로 온도가 너무 높거나 시간을 지나치게 길게 하면 겉은 타고 속은 수분이 빠져 퍽퍽해집니다. 또한 튀긴 후 기름을 제대로 빼지 않으면 튀김옷이 남은 기름을 머금어 바삭함이 금세 사라집니다. 바삭한 식감을 위해서는 170에서 180도의 온도에서 짧고 균일하게 튀기고, 채반이나 키친타월 위에서 충분히 기름을 빼는 과정이 필요합니다. 반죽에는 탄산수나 맥주를 섞어 기포를 형성하면 가벼운 식감을 낼 수 있으며, 차가운 물로 반죽해 글루텐 생성을 줄이는 것도 바삭한 튀김옷을 만드는 데 도움이 됩니다. 더 많은 음식 이야기 놓치고 싶지 않다면 좋아요와 구독 부탁드립니다.